자, 됐고요. 어제 이 게스트하우스가 돌아간다는 거기까지 밝혔어. 가보자. 이제 어떻게 이 바뀌는 걸 어떻게 하는지 그거 알아내야 돼. 뭐더라 이거? 잠깐만. 또 어제 저장하는 데까지만 해가지고 뭐 이상한 데까지 했는데? 방이 바뀌었다는 것을 증명. 아 맞아, 이거 사진 2개 줘. 어디야 씨발 이거. 요 사진이랑 이 사진이 달라. 나뭇가지가 달라. 나뭇가지가. 그래서 방이 바뀌었다. 어제 간수의 카메라로 찍힌 영상과 오늘 찍은 셀러맨더의 방 사진. これを見比べれば建物が動いたことが証明できるはず。比較する場所は 창문! この2枚の写真、窓から見える景色を見て。どちらも同じような場所から撮った風景の 그치 写真 이런 なのに 것도 外に 잘해놨네. 見えてる風景の角度が少し違っているんだ。確かにそうです。見えている木々の位置が 야 아주 조금이 아니야. 아니 개역지물이네 또. 야 나무 한 그루가 다르다. 나무 한 그루가 달라. 어? 야 나무 한 그루가 아니네. 뒤도 다르네. 아주 조금? これは建物自体の位置が変わって角度がずれていないと起こりえないことだよ。であればエマちゃん 근데 어떻게 바뀐 건지 몰라. 이걸 증명할 수가 없어. それができたのは誰？それは 이거 이제 밝혀야지. それができたのは一人しかいない。ハンナちゃんを殺して殺害現場の建物を動かした人物。それは 갑자기요? 갑자기? 잠깐만. 나 중간에 어제 재판하다 말아갖고 누군데? 이거 왜 나한테 물어봐? 얘 아니야? 아닌데? 누구지? 모르겠는데? あらその人じゃゲストハウスは動かせないんじゃないかしら。 왜요? もうお手上げエマちゃん。それともわざとかばっているのかしら。いや、僕はもう分かってるはずだ。 어떻게 안 돼? 난 모르는데? 무슨 대화를 나눈 거야 도대체? 잠깐만요. 뭔 대화가 있었는데? 건물이 뒤바뀌었다고 한다면 그건 한밤중이다. 다른 방에 있었다? 그리고 간수가 문을 잠그고 두 개의 방이 밀실이 된 후 그 방은 건물째로 교체가 됐다. 아, 간수가 문을 잠그고 난 다음에 방이 교체가 됐다는 거야? 어제 밤에 다 싸돌아다닐 수 있지 않나? 아 아니다 얘네는 간수랑 눈 마주쳐서 들어갔구나. 야 잠깐만, 야 걘가? ゲストハウスを持ち上げるなんてクレーンでもない限り普通の人には無理だ。 아, 야, 잠깐만, 아니, 야. 아니, 야. 이걸 들어서 움직였다고? 말이 돼? でもこの中には一人だけそれが可能な人物がいる。その人を指摘するんだ。 야, 우리 크루에서 두 명이 나가리가 殺害現場 된다고? の建物を動かした人物。それは 아니, 존나 묵직한 방법으로 죽였네? 야, 너야?
物みたいな大きなものを動かせるとしたら、魔法を使わなきゃ無理だ。 아니, 야, 장치가 돼 있는 게 아니야? 야, 얘가 죽였어? 아, 그럼 무식하게 그냥 건물을 들어서 옮긴 거야? そして、この中でそれができるのは、怪力の魔法が使える君だけ。立花シェリーちゃん、君が犯人だ。 야, 우리 크루에서 2명 나가리 되네? 야, 얘는 끝까지 갈 줄 알았는데. そうだったんですか？知りませんでした。 아버지 척 그만해. シェリーちゃん、君は。反論しましょう。ちょっと待ってください、エマさん。その推理には穴がありますよ。 해봐라. 아, 얘잖아. その間違い、指摘してあげましょう。この名探偵、シェリーちゃんが。 왜 죽인 거야, 그러면? 진짜 이유가 없다니까. 이제 뒤로 갈수록 애지 이유가 없어. 違うと言いますが、それは本当に同じ場所から取られたものなんでしょうか。私たちと監視さんは身長が違います。それに全く同じ場所に取って取ったなんてこと断言できますか？ 그만해. 그러기엔 나무가 너무 中から見え 달라. る景色は明らかに違っているよ。サラマンダーの名の角度がずれてるんだ。だからあの建物は動かされたに違いないよ。いやいや、確かに動いた可能性はありますけど、誰かが持ち上げた痕跡はないじゃないですか。 들어올린 地 흔적. 盤が不安定で角度がずれたのかもしれませんよ。トリックがあったという推理に私も同意します。でも動かしたとまで決めつけるのは早計だと思いますけどね。例えば現段階でトリックの仕掛けが見つけられてないだけの可能性もあるじゃないですか。 X 線検査をしたわけでもないですし、 엑스레이가 通路なんて 없어? ある可能性はまだまだあると思うんですよね。それとも私がハンナさんを殺したりあの現場にいたという証拠でもあるんですか？全部エマさんの推測で証拠なんて何もありません。 한나를 죽였다라는 증거, 그 장소에 있었다라는 증거? シェリーちゃん、嘘だよね。君が犯人なんて。 그러게. 아, 왜 죽인 シェ 거야? リーちゃんが犯人じゃないなら僕の推理が間違ってるはず。 꼴 받아서 죽였나? 옆에서 땡땡거리니까? それを検証する意味でもシェリーちゃんの発言に矛盾がないか指摘するんだ。 얘가 있었다라는 증거가 없지 않나? 아, 근데 진짜 아니 이 게임도 마법 때문에 존나 개연성이 없어. それは本当に同じ場所。私たちと監視さんは身長 가은소와 키는 違い 같다. ます。 선 위치는 같았다. 아니야 이거 아니야. でも中から見える景色はだからあの建物は嫌よ。 들어올린 흔적. 들어올린 흔적도 없어. 그러면 이때 들어왔던 게 폭주까지로 들어왔었는가 보다. 아, 이거 온진의 방이라서 아니구나. 確かに動いた可能性はありますけど、誰かが持ち上げトリックがあったという推理。いや、 석인수는 없었다? 私も同意します。でも例えば現段階でトリック X 線検査をした 표시에서 보는 방법이 있다. 예병 두컵 들고 있네. わけでもない 야, 막 나가는구나. 私が犯 한나를 죽였다라는 증거가 있다. 그 현장에 있었다? 얘가 현장에 있었다라는 증거가 뭐지? 야, 이거 얘 피 아니야? 근데 도로라고 했잖아. 아! 야, 노원방 개판된 거 어딨어? 노원방도 개판돼 있었잖아. 아, 그거 어딨지? 이거다! 아, 아닌데. 아니야, 그거 아니야. 잠깐만. としたり、あの現場にいた全部エマさんの推測で証拠なんて何もありません。シェリーちゃんが犯人じゃないならそれを検証する意味でもシェリーちゃんの発言に矛盾がないか指摘するんだ。 노원방은 그러면 왜 개판돼 있었는데? 違うと言いますが、それは本当私たち
とカンシュさんは身長が違います。それに全くでも長く見える景色を明らかにだからあの建物は。いやいや、確かに動いてかな。持ち上げた証拠は建物の角度以外にもあるよ。それは 어? 그래도- 야 이거 맞는가 보다. 야 들어올린 흔적이 맞나봐. 야 이게 맞나봐. 운디네 방만 똑바로 서 있었잖아. その証拠品が何か関係あるんですか？誰かが建物を動かしたなんて、この証拠じゃシェリーちゃんを追い詰めることいやいや建物の角度がずれたことじゃなくて、シェリーちゃんが運んだことを証明できる証拠。そんな証拠何かあるのかな？ 쉐리가 옮겼다라는 증거. シェリーちゃんが建物を動かした時に何が起こっていたのか、もう一度考えてみよう。持ち上げた証拠は建物の角度以外にもあるよ。それはこれだ。 이거 개판 나 있잖아. その証拠品が何か関 이게 係あるんです 아니라고? か？誰かが建物 나 を動 너무 かした 흔들렸다. 그런 거에만 꽂혀 있나 또? ねえ、この証拠じゃシェリー建物のシェリーちゃんが建物を動かした時に何が起こっていたのか。 건물을 움직였어. 무슨 일이 있었을까? 建物の角度以外にもあるよ。 아내가 우당탕탕했다 그거 아니야? 설마 피는 아닐 거잖아. 이건가? 무슨 일이 있었던 건가? 아 근데 집만 옮기는데 안에 있는 내용물이 왜 일로 흘러 들어가는 거지? 이게 이상하지 않나? その証拠品が何か関係あるんですか？誰かが建物を動かしたなんて証明できないと思いますけどね。 나만 이상해? この証拠じゃ建物の 나만 이상해? 持ち上げた証拠は建物の角度以外にもあるよ。それはこれだ。 이건 아닐 거잖아. 설마 이거일 리는 없지? 문에는 각각 문장이 그려진 판이 걸려있고 셀라멘트, 온디네, 노움의 방, 삼동. 어? 판이요. 얘가 집을 통째로 움직일 때 무슨 일이 있었을까? 햄스터 집을 생각을 해보자고. 우리가 만약에 햄스터 집을 들어서 옮긴다면은 안에 있는 햄스터 쳇바퀴가 뭐 자빠진다거나 햄스터 집이 뭐 우당탕탕 자빠진다던가 뭐 그런 거 아니야? 너무 내적으로 생각하나? 내가 또? 내적인 거 다 제시할 때 틀렸잖아. 내가 아까 이거 보여줬지? 이거 안 보여주지 않았나? その証拠品が何か関係。この証拠じゃシェリーちゃん建物の角度がずれたことじゃなくて、シェリーちゃんが運んだことを証明できる証拠。シェリーちゃんが建物を動かした時に何が起こっていたのか。もう一歩持ち上げた証 무슨 일이 拠 일어나고 は建物の 있었을까? 角度以外にもあるよ。 무슨 일이 일어나긴 무슨 일이 일어나? 그냥 들고 옮겼다. 뭐지? 뭘까? 들고 옮겼다. 아! これが証拠だよ。2つのゲストハウスを入れ替えるには持ち上げた建物を一度どこかに置かなきゃいけなかったはずだよ。
아, だから犯人は一度石畳に仮置きしたんだ。 그래서 입구 바로 앞에 아니라 좀 길 안쪽에 있었던 거야? 그럼 얘네는 지들이 안에 있었는데 들린 것도 몰랐다라는 거야, 설마? 아니지, 그건 아닐 거잖아. けどその時誤算があった。そこには本来ないはずのものが石畳に置かれていたんだ。それは 야, 잠깐만. 이게 꽃이 눌린 자국이야? 집 바닥에 꽃이 눌린 자국이 이거라고? 진짜 미치겠다, 얘네. 야! 아니, 잠깐만. 아니. 네가 말을 해야지. 분명히 저렇게는 없었는데 하고 말을 해줘야 되는 거 아니야, 마고도? 아니, 누가 저렇게 꽃을 짭을 시켜놨지라고? 花ですか。おそらく建物を置いた時マーゴちゃんが石畳に捨てた花が潰されちゃった 야, の。 그럼 말을 해야지. 마고 새끼는 말을 안 해. 꽃은 어디 가고 저렇게 씨발 피칠감이 돼 있지 하고. 魔法の実験で使ったやつだな。そうね、案外簡単に色が抽出できたの。だから何本も積んだうちの一つしか使わなかったわ。 진짜 미치겠다 얘네. 야, 왜 이렇게 방해해 수사를? 도움을 줘야지. 残りは石畳に置いておいたのよ。 이거 봐라, 말하는 뻔세 봐라. 그러면 꽃을 몇 개 따가지고 그냥 돌기 위에 놔뒀다라는 거야? 그러면 씨발, 야, 꽃이 없고 거기에 잼밖에 없는데. 진짜 이 새끼들 미치겠다. 야, 나 몇 명이랑 싸우는 거냐 지금? ポイ捨てじゃん。でもそんな風に道端に花が置いてあったらわざわざ潰しますかね。 네가 그 위에 집을 나눴대잖아. お花さんがかわいそうですし、私なら潰さないように避けた位置に置きますよ。犯人が花を潰したのには理由があったんだ。それは犯人が建物を入れ替えた時の状況を考えればわかるよ。犯人が花を潰した理由は 바꿔치기 했을 때 체력. 체력 아니야? 아니다. 걔랑 싸운 거는 새벽 2시니까는 그 후에 싸웠구나. 상황? 간수가 문 잠그고 나서 시간. 야, 아무리 힘이 세도 결국엔 여고생인데 집을 들 수는 없잖아. 체력인 것 같아. もしかすると体力が続かなくてその場に落としちゃったんじゃないかな。 힘 더럽게 세네 진짜. 力尽きて落とした。だとしたら何かもっと痕跡が残っているんじゃない？ 아니 무거운 거 들고 갈 때 잠깐 으차 하고 놔둬서 준비 운동하고 들고 가는 그거 아니야? 너무 현실적인가 그거는? 確かに規格外の重量物を誤って落としたんだとしたら、周りに衝撃があったり地面が陥没したりしそう。 살포시에 놔뒀겠지. そういう痕跡は見つかってねえぞ。 난 너무 현실적으로 받는갑다. 미안하다 얘들아. じゃあやっぱりエマさん大丈夫です。そこで見ててください。このまま 비켜, 넌 범인이야. でも確かにわざわざ花を潰す意味はわからないかも。犯人は花を避ける建物の入れ替えが起きた時の状況を詳しく思い出す。犯人が花を潰したのにはそれは犯人が建物を入れ替えた時の状況を考えればわかるよ。これだよ。地震みたいな音がした時刻は夜の2時だったよね。時間からして辺りは真っ暗なはず。 안 보여서 그냥 밟고 간 거야. 無造作に置かれた花に気づかず潰してしまっても何もおかしなことはないよ。桜庭山の推理が正しいなら、ゲストハウスの床下、地面の設置部分あたりを調べれば赤い塗料が検出できそうね。僕たちの中に建物を動かせるような魔法を使える人はいない。だからシェリーちゃん、君がちょっと待ってください。はあ、そもそも私が持ち上げて確認しないと塗料がついているかなんて調べられないとは思いますが。 확인 안 할래요 하면. でも仮にそこに塗料がついていたとして私にしか動かせないから私が犯人。エマさんの主張は本当にその主張でいいんですか？ 동기도 얘가 죽였다는 증거가 없잖아 지금. なら私の潔白はメルルさんが証明してくれますよ。
ですか？はい、それじゃあ説明しますね。 얘 일단 다리를 다쳤잖아. 私にはそんなこと、逆立ちしたってできないってこと。 얘하고는 마지막에 1대1로 붙는 걸 원했는데 私は 벌써 午前1時、ナノカさんと一緒にいました。これはナノカさんが証明してくれますよね。あなたが私に襲いかかってきただけよ。そうとも言いますね。 아무튼 でもその 알리바이가 있다. 私は撃たれたんですよ。銃弾を足に一発。それは確かにそうです。今朝シェリーさんは医務室にいらっしゃいました。足に大きな怪我をしていて血も止まらないですし、自己流で止血しようとしたんですけどダメだったみたいで、 그래 피가 今も立 나잖아. っていることすら辛いんですよ。ほんと嘘言ってんじゃないの。傷の深さはメルルさんに聞いてください。確かにその足では無理だと思います。多少歩くならまだしも重いものを動かすなんてとても怪我のある体で 우리다. 무거운 거 다친 몸. 가볍다면 어떨까? 午前1時以後重労働はできないんです。それどころか生死の境をさまよっていたと言いますか。ですがアリサさんの聞いた大きな音は午前2時、私が足の怪我で苦しんでいた時間です。私では建物を動かす犯行はできないんですよ。 그럼 그 전에 옮기면 되지. それでも私が犯人だって言いますか？シェリーちゃんは建物を動かせなかった。それが本当ならシェリーちゃんは犯人 아니지. じゃない。けどシェリーちゃん、君の言葉は間違ってる。私は午前1時、ナナカさんと一緒にいました。あなたの私にはそうでもいい。でもその時銃弾を足、それが 1시 전에 옮기면 그만이지. 自己流で止血しようとして今も立っている。ほんと傷の深さはメルル。確かに 뭘 참을 수 있었다. 무겁지 않다. 야 참나무만 아니면 들만해. 대나무로 만들었겠지 씨발거 집을. 속빈 나무일 수도 있잖아. 다치지 않았다. 돌일지 어떻게 알아? 번에 움직였다. 前にもう動かしてたんじゃないかな。それから足を怪我したならシェリーちゃんにもできるはずだよ。 아니까매. ちょっと待ってくださいエマさん。事件当時2時頃にアリサさんは現場の方から大きな音を聞いています。ナノカさんの1時の話とアリサさんの2時の話、これらを無視するのはエマさんが自分の推理を無理やり成立させようとしているように見えます。エマさんは私だけでなくナノカさんにアリサさんまで嘘つき呼ばわりしちゃってるんですよ。 아. 確かにシェリーちゃんの言う通り説得力がない主張かも。シェリーちゃんがしている主張は事件の前にシェリーちゃんは大怪我を負っていて重量物を運べなかったという主張だ。でもその怪我できなかった証明としては穴があるはず。 상처? 指摘するんだ。シェリーちゃんが犯行可能となる可能性を。私は午前 늘 필요가 없다. 설마 밧줄로 질질 끌었다라고 하는 건 아니겠지? 진짜 두들겨 맞는다. 내가 진짜 혹시나 해서 그냥 질질 끌었다라고 한번 가볼게 누구? 응? 그렇다 나오기만 해봐. 진짜 나한테 혼난다 진짜 누구? 움직이지 않아도 괜찮다? 큰 소리가 아니다. 건물 움직이는 소리가 아니다! でもその音が建物を動かした音だって証明されてないはず。もしかしたら別の音だったのかも。それならシェリーちゃんの犯行は可能だよ。 폭죽 터트린 소리였다. では何の音だったんでしょうね。エマさんの推理だとその時間に大怪我をしていた私が起こした地震のような音ということになりますよね。それとも偶然起こった地震の音か何かだったんでしょうか。それは
前に獄長が言ってた処刑の後の地鳴りだった可能性も。 난 이게 연관이 있을 줄 알았어. 昨日処刑台で誰かが殺されましたか？そんなことありませんよね。そしてもし2時の音が別のものだったとしても、本当に建物を移動した時は静かだったということになってしまいます。音もなく大質量の建物の位置を入れ替える、そんなことが本当に可能なんですか？今さんの推理は今さんの都合が良すぎて説得力ありませんよ。 심한 범인 주제. ダメだ。シェリーちゃんの言う通り、 살인자 シェリーちゃんがして 주제. いる主張は事件の前にシェリーちゃんに大怪我を負っていて重量物を運べなかったという主張だ。でもその怪我指摘するんだ。シェリーちゃんが犯行可能となる可能性を。 일단 끝까지 한번 신문 내려보자. 私は午前1時、あなたさんと一緒あなたの私に頭に。でもその時銃弾を足それが今朝シェリーさん足に大きな怪我をし自己流で止血しようとして今も立っている。本当傷の深さは確かにその足では無理だと思います。つまり私は午前1時以後16ですが、アリサさんに聞いた大きな音は午前2時。それでも私が犯人だって。 어이, シェリーちゃんは建物を動かせなかったけど、シェリーちゃん、君の言葉は間違ってる。私は 어떻게 午前 옮긴 거지? あなたさんと一緒にいます。あなたの私に頭に。でもその時銃弾をそれが今朝シェリーさん足に大きな怪我をし自己流で止血しようとして今も立っている。本当傷の深さは確かに 참을 수 있었다. その足では 무겁지 않았다. 설마, 잠깐만. 이걸로 똘똘똘똘 굴려서 갔다? 그래서 무겁지 ハ 않았다. ウスは重く 응 なか 아니야. ったんじゃないかな。 아니 옛날 이집트 피라미드 건설할 때 이 나무들 이렇게 레일 깔아갖고 돌 옮겼잖아. 그건 줄 알았는데 그거 아닐까 왜? そこまで言うならエマさん、持ち上げてみてください。それは無理だけど、でも魔法で浮かせた可能性はあるんじゃないかな。被害者の魔法で浮かせた可能性ですわね。 어? チッチッチ甘いですねエマさん。仮にハンナさんが生きていた時に魔法がパワーアップして屋敷ごと浮かせたのだとしても、 야 그래도 죽은 애 목소리 들려주네. その密室の中で私がハンナさんを殺した後どうやって脱出するって言うんですか？ 어떻게 탈출? どうやらエマさんにはこの密室破れないみたいですね。矛盾を指摘されちゃった。シェリーちゃんがしている主張は事件の前にシェリーちゃんも大怪我を負っていて、でもその怪我できなかった証明としても 그거 중요한 거 옮길 수가 없다. 아 밧줄이 뭔가 있는 것 같은데. 아, 아닌가? 指摘するんだ。シェリーちゃんが犯行可能となる可能性を。私も午前1時、あなたさんと一緒にあなたの私に頭に。でもその時銃弾をそれが今朝シェリーさんの足に大きな怪我をし自己流で止血しようとして今も立っている。本当傷の深さは確かにその 아니야 다쳤어. 無理だと思います。私はあなたのつまり私は午前1時今重量弾できないんですが、アリサさんの聞いた大 새벽 2시? きな音は午前 움직이지 않아도 괜찮다? 건물을 움직이지 않아도 괜찮다. 셰리ちゃん自身が動かさなくてもよかった。そう考えればだとしたら私以外も反抗できちゃいま 아 잠깐만 야 이거 흐름 끊겨서 씨발 머리가 안 돌아갔다. 안돼. す。シェリーちゃんの言う通りかも。シェリー 우리가 事件の 범인이야. 前にシェリーちゃんをでもその指摘するんだ。シェリーちゃんが犯行 의지가 可能 아닌 となる 거? 可能性を。 안 다치 야 설마 안 다쳤다냐? 그럼 말도 안 돼. 오늘 아침에 봤는데. 아 잠깐만 애초에 피가 없잖아. 안 다친 거 아니야? あなたの
私に頭に。でもその時銃弾をそれが今朝シェリーさんが足に大きな怪我をし自己流で止血しようと今も立っている。傷の深さはね確かに。ちょっと待って。 그렇지 이럴 야 이 새끼 이럴 줄 알았다. 야 피가 だ 없어. け可能性はあるんだ。 아까 의무실에 갔을 때는 피가 났다 했는데 그러면 저기서 씨발 총 맞았는데 왜 피가 없는 거야? そうなんですか。ぜひ聞かせてください。 와 이것도 어제 내가 말한 건데 또 와, 헛짓거리 하고 있었네. セリーちゃんはその時怪我をしていなかった。それなら部屋の移動トリックを問題なくできたはずだよ。もちろんそう主張するからには証拠があるんですよね。さあ見せてください、その証拠を。 야, 너 왜 이렇게 신났어? 너 セリ 죽어. ーちゃんが怪我をしていなかった証拠、それは 너 죽어. 弾痕には銃弾が残っていたままだったけど、その周りに血痕はなかった。少なくともその時弾が外れた可能性があるよ。証拠としては弱くないでしょうか。たまたま一滴も血が出ずに貫通しただけかもしれま 피 せん。 한 방울 안 나고 관통 어떡해. それに私の怪我の存在とその深さは診察したメルルさんが証明してくれますよ。この怪我についてはどう説明するつもりですか。シェリーちゃんの怪我、それは 네가 스스로야 스스로. 한나에게 반격당했다? 그건 아닌 것 같고. これだよ。 그래. シェリーちゃんは自分で傷つけたんだよ。自分の足を自分で自傷したんだ。 야 이렇게까지 해야 됐냐? 어? 왜? 야 이유가 너무 궁금한데? 氷上メルル、あなたは銃創を見た経験はある？それはありません。じゃあ立花シェリーの傷に弾は残っていた？見てはいません。 관통했으면은 やけどの跡もないのね。はい。じゃあその辺でいいですよ。メルルさんは何も悪くないですし、責めないであげてくださいね。 왜 죽였냐고. シェリーちゃん、じゃあ本当に。 아직 증거가 없잖아. ああ、何も決定的な証拠は残していないはずなのに。これがこの島以外だったら証拠不十分で釈放ですよ。でも他のみんなができないから消去法で私に決まっちゃいましたね。私アリバイもないですし。 이렇게 희말이 빠지게 인정한다고? 그럼 어제 다 하고 갈걸. それをごまかすためのいいトリックだと思ったんですけど、もうバレちゃったので潔く認めましょう。名探偵シェリーちゃんの活躍はここでおしまいなのでした。 야 이 새끼야 명탐정 활약이 아니잖아. 너 살인범이야 이거. 야. それは昨日の夜のことです。シェリーちゃんはハンナちゃんを殺してしまいました。 그러니까 이유가 없어. 왜 죽였냐고. それは用意周到な殺人計画の始まり。なんと全て予定されていたことなのです。シェリーちゃんは以前に牢屋敷の設計図を見たとき、ゲストハウスの入れ替えトリックを思いつきました。 아니 룸메 아리사나 죽이지 한나는 왜 죽인 거야? そしてシェリーちゃんはマーゴちゃんが魔法の実験をする話を聞いて、この計画を決行することにしたのです。 아 아리사를 데리고 가가지고 못한 건가? まずシェリーちゃんはゲストハウスにハンナちゃんを呼び出してロープで首を絞めて殺しました。その後シェリーちゃんはハンナちゃんを自殺に偽装して吊るしておきます。魔法の実験になぞらえて周囲には同じく首吊り人形を用意しておきました。いいミスリードでしたよね。 아주 악질이야. そしてマーゴちゃんたちの実験が始まったらシェリーちゃんはこっそりと外に抜け出したのです。その後シェリーちゃんはナノカちゃんの元へ向かいました。疑われた時の保険を作っておくためです。 오 용의주도 하네. シェリーちゃんは暗闇の中ナノカちゃんを襲いました。ナノカちゃんはそれに反撃してきましたが、銃弾は予想通り大きくそれました。シェリーちゃんは知っていました。ナノカちゃんが優しくて仲間を撃ったりなんてできないってことを。その後シェリーちゃんは
つの部屋の入れ替えを行いました。ゲストハウスの建物は仮設で、土台もしっかりしていないのは事前に確認済みでした。 용의주도 하네 진짜. でも暗かったせいで、それを石畳に置いた時に、どうやら置かれていた赤い花を潰しちゃったみたいです。はあ、入れ替えた後、ドアの表札を入れ替えて完成です。その時の揺れのせいで、部屋の中が少し荒れちゃいましたね。シェリーちゃんにとっては、魔法の実験に使われたアリサちゃんの人形が残っていたことも誤算だったみたいです。使った後はきれいにしておかなきゃダメですよ。じゃないと密室を作る犯人さんが困っちゃいますからね。シェリーちゃんはその後、時間差で火がつくよう炎のトリックを仕掛けます。 차라리 안에 태웠어야지. ろうそくと油を染み込ませたロープを使って、ろうそくが小さくなったら勝手に炎が引火するようにしたんです。でもあんまり燃えすぎると全部燃え尽きちゃうので、ほどほどに燃えるよう調整はしていました。 야 이것도 조절한 거야? 燃え尽きる前に見つけてもらわないと、せっかくの密室トリックが台無しですからね。そしてしばらく待って明るくなってから矢で足を刺しました。とっても痛かったですけど、シェリーちゃんはためらいません。ちょっと力が強いので 아 이래서 一気に貫 관통. けますから。 화상 자국만 만들었어도 몰랐을 텐데. 아 근데 애초에 피가 없어서 안 됐겠다 사진에. 弾丸が足を貫通したことにして、シェリーちゃんはメルルちゃんに診察してもらいました。これで行動不能のアリバイトリックの完成です。そうしてシェリーちゃんは見事、ハンナちゃん殺人事件を劇的に起こしてみせたのでした。 야 광기다 이 정도. 야 네가 최고다. 잘했다. 어? めでたしめでたし。 이유나 좀 들어보자. 이유가 나올 거야. 마지막에 이유가 나와. 끝. 잘했다. 어? 이것이 에바가 밝혀낸 사실. 당연히 소녀들이 마녀를 선출하는 투표는 만장일치다. 完全犯罪を目指したのですが、犯人だとバレてしまって残念です。 유감. でも、私が殺したって特定できるのは、エマさんだけだと思っていました。これまでの裁判でも大活躍でしたもんね。さすがです、エマさん。乾杯です。 어디가 후련한데 내뱉었다. 뭐가 후련해? 어? ゲームでもやってるつもりだったの？シェリーちゃん、人を殺したんだよ。君はハンナちゃんを、友達を殺したんだよ。おめえに心はねえのかよ。無駄だって。こいつ殺したことに両親の呵責なんて感じちゃいない。 그러니까 아무 감명이 없어. 心のない化け物なんだって。そうね。人のいいふりをして、まるでゲームを楽しむかのように計画的に殺人をしてみせた。私たちの理解の範疇を超えているわ。 야 의외로 얘네들이 인간적으로 말을 하네. 皆さん、もうやめてください。んなこと言って、メルルもシェリーに投票したんだろ？ 야 뭐 그 얘가 범인인데 투표해야지. 안 해? それは犯人だもんね。投票するしかないもんね。この偽善者が。 근데 기권파 해도 되지 않아? 에마는 메루를 감싸줄 여유조차 없었다. 아이고. 소중하다고 생각했던 친구를 처형대로 보낸 것은 에마도 마찬가지였다. 友達。そんなの全部幻想だったんだ。 그래 피크니크 갔었잖아 넷이서. 피크니크는 어떻게 된 거야? シェリーちゃんが全部を壊していった。僕らは友達なんかじゃなかった。 안돼 안돼 そ 죽지 れでは 마. 皆さん、ちゃっちゃと処刑ボタンを押してください。 넌 끝까지 살아남아서 재판해야지. 僕らがシェリーちゃんを断罪しないといけない。
빨리 죽어! 너도 똑같이 가야지. 어떻게 혼자 살아남을 생각을 해? 안 되지, 안 돼, 그거. はい、OK です。これより魔女の処刑を執行します。 단간론파로 다져진 마인드다. ただすみません。最近、処刑台の仕掛けの調子が悪くてですね。 전기의자인가? 今回はそのまま、この場にある処刑台を使います。 불태우는갑다. なるほど。わかりました。 스스로 걸어갔다. 오, 상여자인데. 구속에 사용된 건 가시였다. 昔は全部この処刑方法だったんですけどね。 왜 최근에는 트렌드에 맞춰서 각자의 방식으로 죽이는 갑네. 他の人たちは動かないでくださいね。邪魔や介入をすれば、看守がそのものも同様に断罪します。邪魔しないっての。シェリーは孫うことなきクソ女じゃん。 개년이잖아. そうね。遊び感覚で人殺しなんて 개년. あまりに危険人物だわ。友達ごっこに付き合わされていたエマちゃんたちには心底同情するわね。 에마는 무슨 이유인지 여튼 미소를 짓는다. 어쩌면 그녀의 마음은 이미 부서져가고 있을지도. そうだよ。こんなの友達ごっこでしかなかった。信じなければよかった。好きになんてならなければよかった。そうすればこんなに傷つかずに済んだのに。 안돼, 후카한다. ちょっと待ってください。 왜? それはちょっと聞き捨てなりませんね。私たちは友達ですよ。 미친놈아. はあ？マジでどっかのネジ飛んでんの？ 나서 빠졌어? どこの世界生きてたら友達だって思ってるやつを殺すんだよ。好きだからこそ殺したなんてパターンもあるけれど、シェリーちゃんの場合理性的すぎて当てはまらないように感じるわ。殺された遠野はお前を恨んでるだろうし、ここにいる桜庭も光もおめえのことなんかもう誰も友達だなんて思っちゃいねえよ。それでも私は友達だと思っています。 일방적이잖아, 미친놈아. 야, 진짜 아리사가 야, 아리사 진짜 인간적이다. 인간적인 애들만 살아남네, 이것 보니까. 메루루는 흐느끼며 무너져 내렸고 에마는 고개를 숙이고 어깨를 떨고 있다. 命乞いのつもりか、それともいい人だと思われて死にたいってか。桜庭と光の気持ちを考えろよ。友達だと思ってたやつ殺されて、友達だと思ってたやつを処刑台送りにしなきゃいけない。それがどれだけ相手を傷つけてるのか、いい加減気づけよ。悪あがきなんてやめて、悪人に徹して処刑されろよ。 반으로 갈라져 죽어? エマちゃん、メルルちゃん、もう聞くのをやめた方がいいわ。傷つけているって彼女にはわからないのよ。きっとそれはそうかもしれませんね。正直他人の気持ちもよくわからないし、罪悪感はありません。友達だって言い続けることで相手を傷つけているのならごめんなさい。 역시 인간적인 애들만 살아남는구나. 마녀들만 죽고 있는 거야. 가해자들은, 이 피해자들은 모르겠는데 가해자들은 일단 이 사람 새끼들이 아니에요. それでも私はハンナさんもメルルさんもエマさんも今でも友達だって思っちゃってるんですよ。 우린 베프인 부분이 각이다. やめてよ。もう聞きたくないよ。 짱친이야, 짱친. これ以上シェリーちゃんのこと憎みたくないよ。 그 혀놀림은 촬영 직전 목에 매달린 채도 변함이 ど 없다. うしてこうなっちゃったのかな。ああ、私人を殺したことがあるんです。 어? きっとその時から心が壊れちゃったのかな。 뭐야, 언제? 너 처음이 아니구나. 고아라서 시설에서 자랐다는 건 말했었나? 그래서 저는 시설의 어른들로부터 일상적으로 학대를 받고 있었어요. 헐. 온갖 종류의 폭력을 당했습니다.
익숙해진 것 뿐이겠죠. 마음을 죽이면 된다는 건 처세술로 익혔어요. 저는 그 생각부터 아무것도 느끼지 못하게 되어버렸습니다. 그래도 아픈 건 싫었어요. 끔찍한 짓을 했으니까 그렇다면 나도 대가판을 귀찮겠지. 오, 어느 날 반격의 주먹이 날렸어요. 제 주먹은 직원분의 머리를 수박처럼 쉽게 갈아버렸답니다. 아, 이때부터 셌네. 직원분은 죽어버렸어요. 오, 저 놀랐습니다. 사람은 이렇게나 쉽게 죽는구나 하고. 그것이 제 마법의 각성이었나봐요. 오, 직원분이 죽은 것에 대해서는 아무것도 느끼지 못했어요. 그러고 보니 책이나 TV에서도 일상적으로 쉽게 사람들이 죽긴 하잖아요. 이렇게 쉽게 부서진다면 사람의 삶과 죽음, 그 가치는 터무니없이 가볍다는 거죠. 그렇게 결론 내렸습니다. 그렇군. 그보다 양손과 옷이 피로 얼룩진 것이 더 신경 쓰였어요. 더럽히면 혼나니까. 헐! 복도로 나와 소란에 달려온 직원들 앞에서 저는 체벌이 무서워 어색하게 웃었어요. 아, 뭐 한 대 때린 게 아닌데 이 정도면은? 이 정도면 대분시로 날린 거 아니야? 더럽혀서 미안합니다. ハンナさんを殺したことに私は何を思う必要があるんでしょうか。 폭법소년! 後悔、罪悪感、悲しみ、怒り、自分で殺したのにそれを感じる必要がありますか。その感情に意味はあるんですか。ハンナさんが生き返るわけでもないのに。理解はできるわけれどそれが人間なのよ。痛む心がないのならそれはもう人間じゃない。 넌 짐승이야! そうですね。魔女に選ばれてしまいましたからね。もう聞きたくない。早く終わらせてよ。早く僕の前から消えてよ。 눈물을 흘리며 진심으로 외치고 있었다. そうですね。処刑やっちゃってください。 쉐리는 조금 외로운 듯 미소 짓는다. 죽어! 뜨겁제. 불에 타서 쉐리는 괴로운 듯 얼굴을 찡그렸다. 화영 풍경은 지켜보는 소녀들에게도 너무나 가혹한 것이었다. 그치, 마녀는 화영이지. 클래식하게 가는 입마는 어? 왜? 暑いな。これほんときついですね。 안 타나? 変です。シェリーさん再生していないです。 어? 쉐리 육체가 무릎 아래 피부가 타서 벗겨지고 있었다. 어? 뭐야? 왜 이게 마녀 아니야? シェリーちゃんは魔女じゃない。 마녀가 되지 않는 소녀의 육체는 불사하지 않는다. 그럼 얘 이대로 죽네. じゃあシェリーちゃんは本当に死んじゃうの。 야, 다른 애들도 이미 죽었어. 야, 그 정도면 죽은 거야. でしょうね。 마거도 동요하여 처형돼서 얼굴을 돌려버린다. 자신들의 손으로 소녀 하나가 살해당하려 하고 있다. 야, 다른 애들도 죽었다고. 야, 말로가 되면 씨발 그게 사람이가. 魔女にならないで殺人したのかよ。やっぱどうかしてるこいつ。別にさ、いいんじゃん。だって犯人はこいつなんでしょ。 아닌 거 아니야? 아니야, 근데 이마 맞아. その事実は変わらないんだし、死んで当然じゃん。このやつさ。 맞아. 処刑を止められないの。こんなのダメだよ。 범인이잖아. シェリーちゃんが死んじゃ 간수가 막는다. 그래. う。もう止められません。 태양대 위에서 쉐리가 울고 있다. 왜 울어? 너무나 아프고 뜨거워서 울고 있는 줄 알았는데 중얼거림으로 다르다는 거 알았다. 後悔も罪悪感もありません。 수수 미친년이라는 거잖아. でも私処刑されちゃダメなんですよ。死んじゃダメなんです。約束破っちゃいました。それだけはごめんなさい。 약속? 約束？こんなざまじゃハンナさんに叱られてしまいますね。一回くらい褒められたかったな。 한나는 무슨 약속했는데?
이땐가? 이프 스토리인가? ハンナさん、こんなに高く長く空を飛べましたっけ？私、魔女になりかけているのだと思います。あこんなに魔法が強くなっているなら、もう時間は残されていないでしょうね。ねえ、シェリーさん。얘 강해졌었구나. 私が魔女になる前に、いっそ殺してくれないかしら。冗談ですよね。 그럼 저도 죽잖아요. ええ、本気に取ってもらわなくてもいいわ。もしもの話よ。でも私、魔女になりたくありませんの。魔女になって誰かを憎んだり、殺意を抱いたりしたくないんですの。この監獄の決められた流れに、踏み込まれたくない。魔女になるのが避けられないのなら、せめて抗いたい。ハンナさんを殺したら、私は魔女として処刑されてしまいますが。 나도 죽어. だから、あなたにしか打ち明けていないんじゃないの。ひどっ。私だったら処刑されてもいいってことですか？違うわよ。完全犯罪を目指すのよ。完全犯罪？高まるワードですね。 이런 얘기 나눴구나, 둘이서. できるでしょ、名探偵のあなたなら。もしもの話だけれど、もしもその時が来たら、約束よ。あなたは絶対に死なないで。もちろん、任せてください。 그럼 한나는 결국에 마녀가 되고 있어서 죽였다라는 거네? 일국이기 때문에 죽였다라는 사실이 있다. 死んじゃうの。ごめんなさい。バカー！リリーちゃん、心が壊れてなんかないじゃないか。友達のためにやりたくないことをやったんじゃないか。全部友達のためだったんじゃないか。 모든 것이 너무 늦었다. 처형을 막을 수 없었고 셰리 목숨은 곧 끊어지려 하고 있다. 야, 간수 그래도 야, 방해하면 죽이다 했는데 간수도 아니 WWE야? 아니 UFC가 아니네? 간수 진정하세요. 処刑を中止してよ。セリーちゃんは魔女じゃないんだよ。いなくなっちゃう。消えてなんて言ってごめんね。あんなひどいこと言ってごめんね。セリーちゃん。泣かないで、エマさん。 셰리는 에마를 바라보며 미소 지어 보였다. 見せつけてやれましたよね。私たちは友達だって。ずっと仲良しだって。말로가 되지 않았다. 야, 근데 말로가 돼도 결국엔 살아있는 게 아니라니까? 앞서 처형된 애들도 똑같아. 차라리 죽는 게 나아. 셰리가 불타 죽었기 때문에 영혼의 감옥문은 열리지 않았다. なんか、さすがにちょっと後味悪いですね。 씁쓸하네. まあ皆さん、どんまいです。ゆっくり 뽀뽀뽀. 休んでください。 아니, 말로가 없잖아. 직원 하나 더 생겨야 되는데 직원이 어디 간 거야? 직원이 타뿐네? これにて、閉廷にします。 오케이. 오늘치 일 완료. 퇴근. 들어갑시다. 조금 어색했는지. 아이, 미친 새끼 아니야, 이것도. 아이, 왜 바지가 아니야? 좀 미친년 아니야? 하고 빼미다 존나 당황했는 것 같다. 야, 저건 진짜 또라이네 하고. 그럼 이만 호이호이 하고 호다닥 날아갑니다. 아이,
아니 마녀가 사람 죽이는 줄 알았지. 저런 또라이는 처음 보네 하고. 티아이! 주인공 무조건 마녀가 돼요. 응? 무조건 마녀가 돼, 이 새끼도. 한나의 깜빵. 같은 방을 쓰는 코코는 없고 대신 메루루가 그곳에 있었다. エマさんも来たんですね。 야, 이제 몇 명 살아남았냐? 이제 4명 아니야? 5명인가? 하나, 둘, 셋, 넷. 와, 6명이야? 6. 그러면 지금 4화에 4명 남고 5화에 2. 5화나 6화가 끝이겠는데? 메로루는 한나의 침대 위에 소녀들 인형을 늘어놓고 있었다. 한나가 직접 만든 거. 메로루, 쉐리, 한나. 에마는 자신 인형을 그 옆에 나란히 놓는다. 너무 작아서 금방 사라질 것 같은 희망의 빛. 한나와 쉐리가 남겨준 거. 僕らは確かに友達だった。 야, 이 다음은 이제 갈 때까지 가가지고 누가 죽을지 모르겠다. 근데 가장 인간적인 애들만 남았어 지금. 어? そのエマさんが少しでも元気になるようにプレゼントを作っていますの。 야, 진짜 인간다운 애들만 남았다. 이거 어떻게 되냐? 이 다음 재판 사고는 사고는 진짜 존나 진흙탕 싸움일 것 같아. エマさん最近寝込んでいましたし、お見舞いにもなるかなと。プレゼント？騒がなくってもよろしくてよ。全然大したものじゃありませんから。大したものだよ。こんなにたくさんのお人形。ずっと僕らを元気づけるために作っていたんだから。エマさん。 메루루도 망가질 대로 망가진 것 같은데. 에마는 메루루에게 매달려 아이처럼 엉엉 울었다. 엉엉. 메루루도 죽을 것 같은데. 나와다! 그로부터 며칠 후. 밥 먹고 씻고 잔다. 소녀들은 그 기계처럼 그저 규칙에 따라 매일을 무기력하게 보내고 있었다. ああ、まだ生きてたんだ。しぶといね、マッチ。 끈질겨 끈질겨. って死んでたら魔女裁判になってるか。せいぜい頑張って生き延びてよ。 아직 얘 마법을 얘 천리 아니지? うん。じゃあ。 소녀들은 시선을 피한다. 피로 때문에 공포 때문에. 私たちは何のために生かされてるんでしょうね。永遠に出す気がないのなら、いっそさっさと殺してしまえばいいのに。まるで緩やかな拷問のようだわ。 메로로 죽을 것 같기도 하고. 진짜 누가 죽을지 모르겠어. 이젠 범인도 모르겠어. 静かですね。少し前まで賑やかだったから、やっぱり寂しいです。うん。 뭐 근데 나노카도 있네. 모르겠다 진짜. エマさん、少しお散歩しませんか？ 메로로. お散歩？どこに行くの？どこでもいいんです。ただ、ずっとメソメソしていたら、シェリーさんやハンナさんに叱られちゃうような気がして。負けていられません。元気にならなくちゃ。 오, 메로로. そうだよね。負けたくない。僕らはまだ生きてる。頑張れる。はい。行きましょう。
어디 갈까? 라고 해도 감옥 안에서 갈 수 있는 곳은 한정이다. 에마와 메루루는 손을 잡고 오락실을 향하는 계단을 たく 올라갔다. さん遊んでたくさん笑ってそしたらきっと元気になれます。 아직까지 근데 이게 안 나왔어. 이 방 뭐야? 여기 가는 것 같은데 이제? 私はもっと皆さんに元気でいてほしいんです。笑って健やかでいてほしいんです。何して遊べばいいんだろう。私もあんまり遊んだことがなくて。でもはしゃぐんです。とりあえず。 이상한 기압이 들어간 메루루를 보고 에마는 자신도 모르게 미소를 지었다. はしゃぐことだけ先に決めておくの？はい。ダメでしょうか？ 희망을 갖다니 진짜 너흰 답이 없구나. そうしよう。今日は絶対はしゃぐって決めて何かで遊ぶ。 에마는 말을 걸었다. メルルちゃんがいてくれてよかった。ずっと一緒にいてね。僕を一人にしないで。もちろんです。 단 하나뿐인 확실한 것. 얘도 약간 구려. 며칠 후 그날도 에마는 목적 없이 어슬렁거리고 있었다. 별다른 변화 없는 날들이 꽤 계속 오래되고 그것은 어딘가 평온한 일상이라고도 할 수 있었다. 빼미! おや、桜庭エマさんですね。最近は平和で何よりですね。 네, 평화롭지. 평화가 좋은 거야. 감옥이나 야외를 돌아다니다 보면 이렇게 가끔 빼미를 마주칠 때가 있다. 하지만 한가롭게 잡담을 하고 싶은 상대도 아니고 증오를 향해야 할 상대인 것도 모르겠다. 어디까지나 교도소장은 일을 하고 있을 뿐. ただ、前回の処刑の時もですが、どうやら処刑台の調子が悪いようで、一度明日の午後、本格的にメンテナンスをする予定です。 변학해도 돼? 변학. 법정으로 향한다. 문이 열려져 있어? 오. この牢屋敷も随分ガタが来ていますし、働くスタッフを増やしてほしいですよ。まったく鳥使いの荒い。 야, 그래도 얘도 푸념은 늘여놓고 가네. 스테인글라스. 아직 저녁 식사 전인데 하늘이 꽤 僕らを 어두웠다. ここに閉じ込めて牢屋敷はどうしたいんだろう。聞いても答えてもらえないだろうけど、やっぱりみんなが魔女になるのを待ってるのかな。 대마녀를 찾아야 된다는 거잖아. それなら時間の問題だよね。こんなのいずれみんな魔女に。 하지만 에마는 계속 위화감을 느끼고 있었다. 僕は本当に魔女なのかな。なんで僕だけ魔法が使えないのかな。もし僕が魔女じゃなかったら、いずれ僕だけ一人で取り残される。 만년필. 一人ぼっちは嫌だよ。 아니 그럼 애초에 그 빨간 그 동창은 무슨 마녀인데 이 새끼도 모르지 않아? 얘도 바로 죽어버렸잖아. 마법도 못 쓰고 죽어버린 건가? 희미하게 하얀 것이 비쳤다. 에? 호수? 호숫가에 뭔가 있는 갑네. 지금은 봄이어야 했다. 雪。 눈? 야 눈이 왜 와? 야 강도 얼었다. やっぱり雪が降ってる。ここだけどうして。 호숫가에선 에마의 눈앞에서 하염없이 눈이 내리며 덧없이 사라져간다. 아마 오랜 시간 눈이 내린 것도 아닌데 호수는 얼어 있었다. 뭐지? 花畑の虹と一緒だろ。 아 꽃밭도 계속 무지개 펴있다 했지? きっと誰かの魔法の痕跡が残って何かがきっかけでおかしな現象を起こして。 야 춥겠다 너희. アリサちゃん。 어느새 에마 옆에 아리사가 서 있었다. 桜庭も見に来たんだな。うちも遠くから見つけてさ。 화장실 좀요.
아우 추워. 근데 이번에 우리 크루에서 2명 나가리 냈으니까 이제 쟤네 크루에서 좀 나가리 되지 않을까? 우리 크루 메루 거나 가해자거나 쟤네 크루 한 명 죽거나 가해자 딱 될 것 같은데? うちよくここに来るんだ。落ち着くから。アリサちゃん、よくここにいるもんね。ああ、今は凍っちまってるけど、なるべく水のそばにいたくて。 메루루 남았잖아 크루. 나랑 메루루밖에 없어 우리 크루는. それはアリサちゃんの魔法と関係してる？そうだな。うちは自分のことが怖い。自分のことが許せない。大嫌いなんだよ自分が。 나이키라이요. 아리사가 먼 것을 의시하며 하나씩 자신의 과거를 이야기하기 시작했다. 그녀의 금기. 어? 웬일이래? 혜택받은 가정에서 자라 온화한 부모님의 사랑을 듬뿍 받으며 응석바지를 지냈던 것 같다. 이거 들으면 야야 얘 마녀되는 거 아니야? 이때까지 마녀되기 직전에 다 이랬잖아. 혹시 자연산 마녀인가? 착한 아이로 쑥쑥 자라 아주 약간의 억압으로부터 사소한 장난기가 싹 텄다. 혼난 적이 없다. 그래서 혼나보고 싶었다. 그것뿐인 이유. 물건의 배치를 바꿨다. 말대꾸해봤다. 소중히 여기는 걸 부셨다. 하지만 부모님은 상냥했고 나에게 절대 엄하게 대하지 않았다. 왜지? 왜 나를 꾸짖지 않는 거지? 혹시 사랑하지 않는 건가? 흥미가 없나? 모호한 감정은 뒤틀려갔고 혜인이는 점점 더 심해졌다. 집을 나갔고 물건 훔치고 약물에 손을 댔다. 아... 그럼에도 부모님은 화내지 않았다? 긍정해주고 달래주고 받아들여줬다. 휴식을 잔뜩 했다. 옷도 머리도 불량해 보이는 걸로 바꿨다. 폭력이 일상이 되었다. 어느샌가 꾸중 듣는 것에 동경심마저 품게 되었다. 어디까지 해야 날 혼내줄까? 얘가 그래서 처음에는 씨발 하는데 나중 가가지고 옥수 막 오돌오돌 떠는구나. 어느새 불을 다룰 수 있게 되었기에 그 힘을 사용해 집에 불을 질렀다. 진짜 야 그 사고방식이 달라 애들이. 아니, 사고방식이 다르다니까? 아니 이게 뭐 초등학생이야 이거? 내가 태어나고 자란 집이 눈앞에서 무너져 내렸다. 비명이 들린다. 부모님이 초대한 사람이 불에 휩싸여 떨고 있는 목소리다. 나쁜 짓을 했다. 나쁜 짓을 할 수 있었다. 근처에 있던 약상자에서 약을 잔뜩 마시고 몽롱한 기분 속에서 죄책감에 취해 있었다. 야 얘도 진짜 제정신 아니네. 돌이킬 수 없는 짓을 했다. 이걸로 혼나겠네? 착한 아이는 이제 끝났다. 오야 징그러워. 야 묘하게 징그러운데? 나는 구조되어 부모님께 안겼다. 부모님은 깊은 슬픔에 잠긴 표정을 짓고 있었다. 혼내달라고 그 얼굴을 올려다보았다. 사고야. 그것이 첫마디였다. 마음의 절망에 빠지기엔 충분했다. 우리 애가 그럴 리가 없어요. 에? 그냥 이 햇빛에 돋보기가 반사돼서 불이 난 거예요. 우리 애는 그럴 리가 없어요. 우리 애는 불 같은 거 안 지릅니다. 모두 저주하는 말처럼 들렸다. 아무도 나의 죄를 찾아주지 않는다. 용서받고 용서받았는데도 이제는 자신이 용서할 수 없게 되었다. 얘가 삐뚤어진 거네. 아이고 감사합니다 하고 열심히 살아야지. 뭐 하는 거야? 너무 오냐오냐 해도 안 되긴 해. 가끔은 혼내야지. 이건 부모가 잘못한 거야. アリサちゃん、ここに捕まる前からうちは家出してた。ずっと家に帰ってない。もう帰れねえよ。 야 그만해라. 너 죽는다 이러다가. 親はもううちのことなんか忘れて幸せになってくれた方がいい。うちはこのままここで魔女になって果てるだろうから。そんな、僕はやっぱり一人に。 얼굴 죽겠다. 들어가. ありがとうアリサちゃん。あったかい。
ちにはこれくらいしかできねえ。ただ随分高音まで出せるようになったな。 원래 라이터밖에 안 된다 何 했는데 もかも溶かせるくらい。それって、魔女化が進んで魔法が強くなってるんだろうな。抑えられなく。 라이터가 안 꺼져! アリサちゃん大丈夫アリサちゃん 에바가 다가가 어깨에 손을 대려는 순간 오른팔에 불쑥 뻗어나왔다. 뭐야? 목이 잡히고 맹렬한 기세로 에바의 등에 큰 나무를 밀쳐내줬다. 나 죽는다! 으아. 야, 우리 그래서 씨발 메루로가 아니라 내가 죽는 거였어? 됐다. お前が近づくと不安になんだよ。なんか怖いんだよお前。お前魔女なんだろ。なあ 왜 지랄이세요? アリサちゃん、違う。魔女なら殺さないといけないだろ。 야, 이제 애들 헷가닥 돈다. 손대중 하지 않는 힘이 덕초와 발이 허공에 뜬다. 숨을 쉴 수가 없다. 죽지 뭐. このままじゃ、僕、殺され、 에바는 선택지 나온다. 오케이, 죽어볼까? 죽을게. 나와줘. 죽지 뭐. でもこのまま身を任せれば、一人ぼっちにならなくて済むんだ。 뭐 뭐지? 그래, 우리 크루 저쪽에 둘 있고 이쪽에 둘 있으면 내가 절로 가면 저쪽에 셋, 이쪽에 한 명이잖아. 누군가 메루로도 죽여줄 거야. 그러면 우리는 네 명에서 만나게 되는 거예요. 뭐 저 나쁘지 않아. 발상의 역전 재판에서 배웠죠. 이승에서 만나는 게 아니라 저승에서 만나면 되는 거야. 抵抗しないのは自分が死なないって分かってるからな。あ、そうなんだろ。 사고방식이 씨발. 아리사의 팔 힘이 강해지지 에바는 괴로운 헐떡이며 입을 움직였다. 그럼에도 불구하고 결코 날뛰지 않았다. 그것뿐만이 아니라 お前なんで笑ってるんだ。 살짝 겁먹은 듯한 모습 보인 아리사에게 에바가 조용히 손을 잡았다. あ、リサちゃんのせいじゃ、僕は選んだ。あり、なんだよそれ。えなんで얘 마녀 되는 것도 보여줘. 왜? 아니 마녀가 된 거 하나밖에 못 봤어. 헐, 난 사람이었네? 이 새끼 범인이에요, 여러분! 그 손 안에 불을 붙였다. 순간 에마의 옷에 불이 옮겨붙었고 그 불길이 점점 거세지며 에마의 시신을 완전히 집어삼켰다. 타오르는 불꽃을 바라보며 아리사는 공허한 눈으로 웃었다. 燃えろもっと全部燃やし尽くすくらいに。 야, 다 태운다. これで誓ってもらえる。 야, 왜 마녀 안 보여주냐? 誓って愛してもらえるんだ。 아니, 저 형네가 기다릴 텐데. 미친 듯이 웃어대는 아리사였지만 그 웃음소리는 갑자기 딱 멈췄다. 誓ってもらえなかったらこれでも許されたらダメだ。そんなのならもっと悪い子にならないと。 몰살이다. もっとたくさん殺さないと。 이렇게 중얼거리는 아리사의 눈동자는 감옥으로 향해. そっかそうだよね。全部なくなれば誰もうちを許すこともできなくなるじゃん。 에이미만 남겨놔. 最初からそうすればよかったんだ。
全部燃やしちゃえば。 주변에 불로된 융단을 깔며 아리사는 즐거운 감옥으로 향했다. 화이어 엔딩. 아, 왜 안 보여주냐? 근데 하나만 보여주네. 이거 놔, 이 개년아. 이거 놔, 이 개년아. 건방진 새끼. 감히 나한테 덤벼? 아리사는 아슬아슬한 순간에 멈춰선 듯 에마를 풀어줬다. 에마는 그 자리에 무릎을 꿇는다. 동시에 아리사도 몸을 웅크리며 신음소리 낸다. さっさと行け。理性がまだ残ってるうちに。そんな、アリサちゃん。 빨리 가! うちに殺させるな。行け。 안녕히 계세요. 튀어! 애들이 다 이런갑다 이제. 그 자리에 남은 아리사는 웅크린 채 신음소리를 계속 내고 있었다. 에마를 죽일 뻔했다. 그 사실에 아리사는 극한까지 몰렸다. 자신을 불태워버리고 싶다고까지 느낄 정도로. 하지만 아리사가 만들어내는 신비로운 불꽃은 자신을 태울 수 없었다. 아 그래? どうして自分は焼けないんだよ。 자기는 또 안 타는구나. 땅에 뚝뚝 떨어진 피는 나비 그룹으로 변해 쌓이는 눈과 섞여갔다. クソクソクソ。 아 이거 아직까지도 적용되는구나. 그럼 아까 그 빨간 색깔은 피가 아니라 도료가 확정이었네. アリサさん。 그때 등 뒤에서 들려 목소리. 아리사는 깜짝 놀랐다. 光。アリサさん、自分を傷つけるのはやめてください。もう見てられません。来るな。もううちに構うなよ。 오? 오 엄청 센갑네. 아, 야, 이거 갑자기, 야, 너 왜 왔어? 메롤은 그 자리에 쓰러졌다. 빨리 물속에 던져! 얼음 위로 떼굴떼굴 굴려봐! 光。 순식간에 메롤을 불태워버린 것처럼 보여. 아리사는 절망으로 눈앞이 칠흑같이 어두워졌다. 殺した魔女になったうちが 아니! 아직 살아있잖아! 아리사는 그 자리에 무릎을 꿇는다. 잠시 불꽃이 사라지고 불타주고 메루루가 나타날 터. 하지만 메루루는 일어섰다. 光。 힐이 있잖아 힐. 大丈夫です。治癒魔法でなんとかなりました。アリサさんは殺人を犯していません。 야 얘는 자일이 되는갑다. そうか。治癒魔法助かった。光。悪かった。でももう誰でも関係ねえんだ。誰がそばに来たってうちはきっと殺したくなる。 야, 얘 순둥이가 맞다니까. 私に向けてください。衝動がこらえられなくなったら私に向けてください。私なら魔法でなんとかできますから。 야 얘도 마녀가 돼서 점점 힐이 세지나봐. アリサさんが辛そうなの見てられません。アリサさんは強がっていますが本当は心優しくて誰かを傷つけてしまうのをとても怖がっています。私も同じなんです。きっと私たちは似ています。 당신은 힐러잖아요. 光。 야, 얘 손이 변했네. 얘도 변했다, 손. 그대로 우는 듯 웃었다. 私もとても怖がりで誰かを傷つけてしまうのが怖くて臆病で
できなくて。なんでひかみが謝るんだよ。おめえはいつも誰かのために一生懸命だろうが。おめえはいつも謝ってばっかりだわ。 일골 받는 거 아니야 갑자기? 그 모습 또한 말로에 가까워지고 있었다. 自分を傷つけないでください。みんなアリサさんを必要としているんです。 얘 그냥 아무것도 안 해도 그냥 말로는 변하는 갑네 아리사는. 置いていかないで。どうかそばにいてください。 이형한테 자신의 손을 내려다보니 상처가 나아 있었다. お前の千代魔法は魔女化にも効力があんのか。 야 너무 사기인데? そんなことないと思いますけど、気持ちが少し落ち着いたからではないでしょうか。 아... そうか。 밤 어둠을 올려다보니 눈은 아직도 내리고 있었다. 냉정함에 잃은 몸을 식혀주기라도 하듯 열기에 저주받은 아리사에게는 본인을 느껴질 정도의 차가움으로 아리사는 깊게 숨을 내쉬었다. 마음이 꽤나 차분해져 있었다. ありがとうなひかみ。でもおめえを傷つけるような真似はもうしねえよ。うちは魔女にならない。本当ですか？うちは誰も殺したくないし傷つけたくない。うちは決して魔女にならない。約束する。アリサさん、よかったです。いや、うちの方こそありがとな。 이렇게 되면 얘 희생당할 것 같은데. なんか吹っ切れたよ。おめえらのことはうちが守る。絶対にだ。 어떻게? 우리 크루 한 명 늘었네? 어라? 우리 크루 한 명 늘었네. 희곡이 있을 리가 없는데도 규칙이 몸에 배어버린 걸지도. 식탁에는 드물게 코코와 망고가 있다. 의식적으로 시간대를 피하고 있는 것 같지만 에바가 늦게 도착하는 바람에 어쩌다 보니 함께하게 되었다. 어색한 기분으로 테이블에 앉자 조금 늦게 베르루도 왔다. 先ほどアリサさんの姿を見かけました。僕も見かけたよ。アリサさん、すごく辛そうで、日に日にひどく消耗しています。何もしてあげられないのかな。少しお話ししましたが、ずいぶん落ち着いたみたいでした。魔女になんかならないって約束してくれました。 근데 그게 쉽냐고. 本 꼬꼬. バッカじゃねえ。そんな口約束信じちゃってんの？無理無理。あいつ絶対魔女になりそうじゃん。そろそろ寝首かかれちゃうかもよ。 뒤통수 ア 빡. リサちゃんはそんな子じゃないよ。まだ友情ごっこ信じてる感じ。キモ。 주간. 自分だけは死にたくない。生き残るためには先に殺さなきゃって。どうせいつか殺し合いになる。 야, 그거 1대1 남았을 때 얘기고 지금은 죽이면 너도 죽어. そうしたら、優しいエマッチは、おとなしく殺されてくれちゃうわけ？友達のためならって。そんなら私もエマッチと友達になりたいな。お願い。 이 새끼 왜 스택을 쌓지? 너 여기서 죽고 싶어? 気色悪ー。みんな敵なんだよ。いい加減気づけよ。違うよ。敵なんかじゃない。仲良くした方がいいに決まってる。そうしたらきっと活路が。活路ってなんだよ。もう死ぬか魔女になるかしかねえだろ。私は死にたくない。死にたくない。死にたくない。 죽지 않으려면 내가 먼저 죽이는 수밖에. もうお前らが死ねよ。私以外みんな消えろよ。 하든가 해보든가. ココちゃん落ち着いて。
코코는 머리를 감싸쥐고 떨고 있었다. あいつが殺しに来るかもしれない。私、いっぱいあいつの悪口言ったし、怒らせたし、 그 이제 알았어? 私のこと恨んで、殺しに来るかも。怖い。怖い。怖いよ。誰か助けてよ。ええ、自衛手段は考えた方が良さそうね。マーゴちゃんまで。マーゴちゃんは最初から誰のことも信じてないんだ。 아니야, 아니야. 쟤는 원래 저랬어. 出ましょう。今は一人でいた方がいいわ。アリサちゃんだけじゃなくて、誰がいつ殺人を犯すのかわからないもの。マーゴちゃんとココちゃんとはもう分かり合えないのかな。エマさん、ここは私に任せてくれませんか？メルルちゃん？こんなのよくないです。 갑자기 だから 왜? マーゴさんとココさんと、それにアリサさんやナノカさん、みんなの気持ちを少しでもつなぎ止められるようにしてみます。 아, 얘 죽을 것 같은데. 나대지 마. 何をするつもりなのメルルちゃん。あの二人は心がすり減っているんだと思います。だからまずはマーゴさんとココさんの心を落ち着かせないと。そうと決まれば早く準備しないと。詳しいことは後でお話ししますね。 안 돼. 가만히 있어. 왜 이러는 거야? メルルちゃんは自分がやれることをやってるんだ。僕にできることは何だろう。 아, 씨발. 다음 날에 거꾸로 매달려 죽어 있을 것 같은데. 결국 식사는 먹고 모르 넘어가지 않았고 에마는 지하실로 왔다. 실감이 들어간 곳은 에마의 깜빵이 아니라 한나의 ハン 깜빵이었다. ナちゃん、シェリーちゃん、会いたいよ。 코코가 안에 있을 때는 자제하지만 에마는 자주 한나의 깜빵으로 발걸음을 옮긴다. 헐, 코코가 여기 막 인형 치워버리는 거 아니야? 한 번 불을 쬐었기 때문에 자칫하면 무너져버릴지도 모른다. 하지만 외로움에 못 이겨 강하게 껴안고 그 소리를 알아차렸다. 今の音は 종이다. 솜이 채워져 있는 곳에 작게 접힌 종이가 나왔다. これ 타임 메시지다. 시각을 쓴 메모. 셰리가 에마한테 보내는 거네. 어디가? エマさんがこれを見つけたとき、私はもうきっとこの世にいないと思います。ハンナさんを殺してしまった後、急いで書いています。 타임 메시지다. 裁判は生き残るために本気で臨むつもりですが、エマさんには勝てないような気もしてて。だからこれはまあ、遺書のようなものだと思ってください。 게스트하우스 아니야? ウンディーネの名を調べてください。 맞네. 私が建物移動させようとした際、土台が固定されて動かせなかったんです。そこだけ明らかに違うのが分かりました。時間がなくて何があるのかまでは調べられませんでしたが、もしかしたら大きな手がかりを得られるかもしれない。 온디네. 何をって言われると困ってしまいますが、エマさんならきっと真実を見つけられます。 私の代わりにこの忌々しい牢屋敷の真相を暴いちゃってください。 뺨이 조각상도 아닐 것 そ 같은데. れが私の願い。何かあるはずなんだ。ここにきっと。 뭐가 있을까? 책장? 침대 밑? シェリーちゃんが託してくれたんだから見つけるんだ。今度こそ。 에마가 사방을 샅샅이 수색한 결과. 本当にあった。 쏘? 온디네 방 안에서 아주 작은 바닥 틈새를 발견. 그곳에 들어올리자 숨겨진 계단이 있다. ここに一体何が。 명백히 숨겨져 있던 지하로 가는 문을 에마는 놀라며 내려다본다. 行ってみよう。
まずは調べてみるしかない。 어따 행동력도 좋다잉. 뭐야 이거? 중간층에 있는 엘리베이터 홀. エレベーター、外に繋がっているかもしれない。 이거 처형 기계 나올 것 같은데? 버튼은 상승과 하강. 지금은 상층일 테니까. この先に 아, 별로 좋은 거 없을 것 같은데. 커다란 문을 마주한다. 다른 길은 없고 이 방으로 가는 외길이다. 何の部屋だろう。 연구실이다. 기온이 뚝 떨어진다? 옆방의 온도가 상당히 낮은 모양인데. 내쉬는 숨이 하얗게 변하자 에마는 몸을 떨었다. 何なんだろうこの施設。なんだか研究所みたいだ。とにかく調べてみよう。 아무렇게나 놓인 파일. 수감자 명부. 아, 과거야? 그 안에서 놀라운 이름을 발견했다. 그 이름은 정성스럽게 빨간색으로 동그라미 쳐져 있다. 쿠로베 나노카. なのかちゃん。 넘겨보니 다음 페이지에 있는 나노카의 얼굴 사진과 개인정보가 기재돼 있다. 대부분 이 과목에서 본 적 있는 수수께끼 언어로 적혀져 있어서 무엇이 쓰여있는지 알 수 없지만 그녀의 조사 보고서. 군데군데. 주요 감시 대상. 타로? 위험? 타로? なのかちゃんは何者なの。 직후. 어이구 좆됐다. 문이 닫혀있다. 안쪽에는 똑같이 닫힌 문이 보였다. どうしよう。 실내 낮은 기온 때문에 생각이 잘 나지 않는다. 체온이 급격히 떨어지면서 닭살이 돋았다. このままだと凍死するかも。 어떻게 하지? 음식점에 있는 터치 패널처럼 기본이 되는 스탠드에서 분리할 수 있게 되었다. 야, 막 누르면 어떡해! 충격음? 바닥에 떨어진 반으로 쪼개진 조작판. どうしよう。 망설인다. 이거 뭐야? 무슨 쪼개진 조작판이야? なんとか脱出できた。そろそろ就寝時間だし、一度牢屋敷に戻ろう。 야, 이거 뭔가 잘못된 것 같은데? 반으로 쪼개진 패널이라고? 地下施設は一体何だったんだろう。位置的には牢屋敷の真下にあった。もう一つ気になったのはあのファイル。 쿠로베 나노카. 타로? 여기서 타로케 썼다라는 거야? わからないことばっかりだけど、あの地下施設はきっとまた行けるはず。明日もう一度行ってみよう。 아, 나노카가 보고 있다. 어땠다. よーし。 야, 다 같이 가, 이럴 거면. 그 에바 앞에. 아이고, 좋댔다. 아, 다 같이 가시, 그니까. 최대한 아무것도 모른 척. 이거 그지 새끼잖아. なのかちゃん。一体どこへ行くつもり？ 예? 고요히 묻는 나노카는 아무 표정도 짓지 않았고 무슨 생각하는지 알 수가 없다. ウンディーヌの間に行こうかなと。何のために？少し中を調べてみようかなって。あなたは昨夜も長時間ウンディーネの間の中にいた。あの部屋はさほど広くないのに何をそんなに調べる必要があるの？昨日も見てたんだ。あんなに慌てて中に入っていったんだもの。注視する必要があるでしょ。 아, 열심히 뛰어갔고. ウンディーネの間に何があるの？ 야, 솔직하게 말해. 대답을 なの 망설인다. かちゃんは一体何者なの。信用していい相手。 하지만 망설임은 금세 떨쳐낼 수 있었다.
여러 번의 의심에 빠져 상대를 믿지 못했고 좋은 결과로 이어지지 못했다. なのかちゃんは味方だ。僕は信じる。中で隠し部屋を見つけたんだ。それが地下にある謎の施設と繋がってて。 너 봤구나 하고서 찰컥해가 지고 탁 쏘는 거 아니야? 本当なの？うん。私も調べさせてほしい。ただ隠されていたのなら牢屋敷にとって都合の悪い場所ではありそうね。二人揃っていくのは危険かもしれない。いつ監視に見つかってもおかしくない。そうかも。なら僕が外を見張っておくよ。隠し部屋の行き方は教えるから。あ、施設の中は冷凍庫みたいな寒さだったから気をつけて。そこまで私を信用していいの？なのかちゃんは僕らの仲間だよ。同じ境遇なんだから助け合っていこうよ。 이제 와서 배신당하고 그냥 죽으면 돼. 어차피 올 때까지 왔어. 桜庭エマ、あなたはお人よしね。わかった。あなたに背中を預けるわ。ただ勘違いしないでほしい。これは取引。 빨리 가. 取引？私はあなたを利用する。だから何かあったらあなたも私を利用して。そんな利用なんて。 그럼 부탁으로 바꿔. 僕約束するよ。絶対なのかちゃんのこと信じるって。なのかちゃんが僕のことを信じて背中を預けてくれるなら僕だって君のことを信じる。 아리사를 믿기, 나노카를 믿기. 取引っ 딱 て 나오는 거 아니야? そういうことだよね。 우리를 믿어야 하오. あなたたちとなら。え？なんでもない。さっさと行きましょう。この辺りは正気が濃い。 요거 뒤집으려는 거 아니야? 여기 감옥? 大昔に魔女がこの周辺で人間からひどい目に遭わされたから。魔女ってこの牢屋敷に昔から住んでたっていう魔女たちのこと？ええ。思いや思念が強いものに触れてしまってほんの少しだけ見えてしまったの。この牢屋敷に大昔に住んでいた魔女たちの暮らしが、その悲惨な歴史が。 오. この島は大魔女を中心に魔女たちが仲良く暮らしていたところよ。 역사 공부. けれどある時違う種族である私たち人間に島が見つかってしまった。魔女たちは人間と仲良くしようとしたけれど人間はそうではなかった。自分たちとは違う異種族を警戒し排除しようとしたの。 올라봤어. そして大魔女の抵抗むなしくこの島は侵略され人間の手に落ちた。きっと仲良くしようとした魔女の心をうまく利用されたんでしょうね。とてもひどいことが魔女たちに対し行われていた。同情はしないわ。私たちには関係ないことだもの。 아니 일러스트 좀 보여줘. 今が8時ね。2時間くらい待って戻ってこなかったら私のことは忘れてちょうだい。 맞다. そんな。大丈夫。私は必ず黒幕の証拠を見つけて帰ってくるから。 안에서 죽어 있는 거 아니야? 경계를 서기까지 꽤 시간이 지났다. もう10時か。そろそろ時間だけど、なのかちゃん大丈夫かな？やっぱり僕も一度様子を見に行った方がいいのかも。 아, 나 죽어 있을 것 같은데 이거. またやらかした。なのかちゃんと連絡先交換しとけばよかった。 어? 아, 이게 또 뭡니까? 또 사람이 죽었어요, 여러분. 에? 아, 지금 당장 재판소로 와 주십시오. 한번 봐주시는 게 빠를 것 같네요. 어? 왜 봐주시는 게 빠를 것 같다고 해? 殺人事件？そんな。 왜? 나노카 죽어 있는 거 아니야? 그럼 뭐야? 하지만 누군가 살해당했다면 우리는 알 필요가 있다? 나노카 죽어 있는 거 아니야?
ああ、エマちゃんも来たわ。야, 뭐 한 것도 없는데 바로 죽었비냐? まためんどいことになった。マジ勘弁してほしいんですけど。 그리고 곧바로 에마의 눈에 들어왔다. 재판소 중앙 가장 눈에 띄는 창대 위에 시체가 있다. 야! 너 우리 지켜주겠다며! 야, 얘 전기의자에 죽었어! 어? 왜? 너, 야, 그러면, 야, 사마에서 죽지? 뭐야? 우리 지켜준다며! 먼저 가면 어떡해? 이게 약간 대타 출동인가? 우리 대신에 죽어준 거 아니야? 야, 얘 죽었다. なんでアリサちゃんが。 조금 늦게 법정에 들어온 메로르도 아리사 죽음을 확인하고 힘없이 무너져 내린다. アリサさん。 마음이 꺾였군. 어디 있었는지 몰라낸 교도소장은 뒤늦게 도착했다. 皆さんお揃いですかね。黒部なのかさんは相変わらずいないようですが、というわけで見ての通り殺人事件が発生しているので魔女裁判を執り行います。残りの人数も少ないですし、そんなに悩む必要もないですよね。裁 야! 判は正午からにしましょう。 증거는 찾아야지. 操作させる気ねえだろお前。いやまあ嫌な時間は早く終わらせたいですよね。 뭐? 야, 수사도 못하게? 今いる囚人の中から必ず殺人犯を特定してください。その者は魔女として処刑。特定でき 지랄. なかったら全員処刑も変わりませんので。 미친놈인가? 야, 수사는 하게 해줘야지. 本来は外出禁止時間ですが、 아, 捜査の間は出入り自由とします。では頑張って犯人を特定してくださいね。アリサちゃんを殺した犯人の捜査。マーゴちゃん、ココちゃん、ネルルちゃん、それにこの場に来てないナノカちゃん。あまりにも人数が少なすぎるよ。 야, 그래도 뭐 특정은 쉽겠다잉. 마과 코코는 대화의 일이라고는 없다는 듯 서두르 법정에 나섰다. 감옥의 비밀에 다강하게 단서를 얻고 활력을 되찾은 직후 에마는 힘이 빠져 아무것도 보지 않고 귀를 막고 싶었다. でもアリサちゃんが殺されたのなら、僕は真実を見つけないと。 어허, 이거 봐라. 난 여기서부터 에마가 지하 감옥이 늘어서 복도를 걷고 있을 때 비틀거리며 걷는 코코를 발견했다. ココちゃん。なん私夢見が悪くてテンション最悪なんだけど。 악몽? 楽しく話す気にはなれねえかな。アリサちゃんが死んじゃって楽しく会話なんてできるわけないよ。 오늘은 조사까지만 합시다. 어제 재판 중간에서 하니까는 존나 뭐가 뭔지 모르겠어. ほんと最悪な気分。寝直したいけど裁判まであんま時間もねえしな。ココちゃんの方でアリサちゃんの事件に関して何か気づいたこととかないかな。ねえかな。どっちかっていうとちょっとホッとしたかも。あいつ明らかに魔女化進んでて私殺されるかもって思ってたから。 어떻게 보면 맞긴 맞네. だからって私が殺したわけじゃねえからな。眠だる。もうほんと毎晩寝れなくてさ。メルちゃんがくれた薬全然効かねえんだけど。 약? 약 한 방에 단서가 없고. 예? 잠깐만요. 2층에도 아무것도 없고 1층에 요 두 군데가 다야? 미쳤냐 얘네 지금? 조사할 게 없잖아. 아니
에마가 재판소와 근처 통로를 걷고 있을 때 마고가 마주쳤다. エマちゃんもそうさよね。なんだか手慣れてきているように見えるわ。 한두 번입니까? こんなことになれたくないよ。そうね。何度見てもショックが大きいわ。今回は私が最初に見つけてしまって、さすがに悲鳴を上げてしまったの。マーゴちゃんが第一発見者だったんだ。 오, 개집애처럼 비명을 질렀는갑네. 今朝裁判所を覗いたのは扉が開いていたからよ。本当に何気なくだったの。ただその時には電気椅子もアリサちゃんもいなかったわ。え、そうなの？ええ。裁判所に自由に出入りできるチャンスはめったにないから、朝食後にもう一度調べに行こうと思ったの。そうしたらまさかアリサちゃんがあんなことになっているなんて。 밥 먹고 있까 죽어 있었다. 信じられないよね。 아리사와는 어젯밤에 막 이야기를 나눴다. 그때 모습을 떠올리며 에마는 힘없이 고개를 떨군다. 쌤이 왜? 桜庭エマさん、宝生マーゴさん、黒部なのかさんを見かけませんでしたか？私はもう数日見ていないわ。 문진의 방에 있을걸? 僕も。 나노카는 불과 몇 시간 전에 만났지만 私は他のところを捜査に行くわね。 그래 수사해야 되는데 방해하고 있어. 뒤질라고 이 새끼. やれやれ、困りますよね、まったく。裁判が始まる前には見つけないと。 오 얘도 모르는 장소인갑네? 거기? 国長ってナノカちゃんのこと本当に探してたんだ。あ、国長待って。何でしょうか？手短にしてくださいね。私も忙しい身なので。アリサちゃんが座っていた電気椅子のこと教えてほしくて。 아니 증거가 너무 없어요. ああ、昨日話しましたよね。電気椅子に不具合があって、本日の午後メンテナンスする予定だったんです。そのために出しておきました。じゃあ電気椅子は昨日の時点で裁判所に出ていたんだ。 어제부로? あれは背中についてるスイッチを押せば電気が流れるの？ 아니야 레버 내리는 거야. ええ。しかし、作動には手順が必要です。まず、高速ボタンを押して、囚人を拘束します。拘束がきちんとされていなければ、起動スイッチを押しても作動しません。 구속이 제대로 되지 않으면 また、その状態でも起動にはパスコードが必要です。 오? 結構複雑な手順が必要なんだね。もういいですか？本当に忙しいので。待って、もう一つだけ。処刑台の仕組みを教えてほしくて。見ての通りですよ。処刑台は台座とユニットになっていて入れ替わる仕組みです。 역시 부사장님 마냥 친절해. 바쁘다고 해도 물어보면 다 알려주네. 証拠の動作自体は私が持っているコントローラーか地下の操作盤で操作できます。 이하의 조작관? 魔女が処刑台で処刑されて降りていった処刑台はどこに行くの？まあそれくらいなら教えて差し上げます。 어? 地下に冷凍室があるんです。処刑された魔女たちはそこに冷凍保存しています。地下の冷凍室。 내가 있던 데 아니야? 魔女は死なないですから、そうやって保存しているわけです。 옆방이 춥다 했잖아. 아, 저 안에 そういえば 들어가 있는가 マー 보다. ゴちゃんにさっき処刑台が下がってたのを見たって言ってたけど。ねえ、そうみたいですね。履歴が残っていました。昨晩の21時あたりに何度か動いて、今朝の9時に上昇したようです。それまで地下にあったみたいですね。 아, 아침 9시에 상승했다고? 네가 올린 거 아니야? そんな予定はなかったんですが、一体誰があげたやら。 어, 잠깐만. 난가? 困りますね。 아, 어젯밤은 나지? 9시경에 몇 번 움직였고, 야, 이거 난 거 같은데? 処刑台の昇降記録。マーゴちゃんの言ってたことは本当みたいだ。 야, 씨발.
설마 내가 죽였나? 난가? 어쨌든 조사는 할 건 해야지. アリサちゃん。 의자에 구석대가 힘없이 고개를 떨구고 있다. 평소 같은 심정으로는 직시할 수 없었다. アリサさんは誰かに処刑されたのでしょうか。 야 이거 난 거 같은데? 아니야 난 아닐 거야. 마음을 다잡은데 도와주려는 것 같다. 処刑。やっぱり何より気になるのは、これって電気椅子だよね。電気を流して殺す処刑方法に使われる。 야 얘 여기서 2번 죽는 거야. 2번째야 2번째 임마. そうだと思います。背部にスイッチがありますし。 너희는 모르겠지만 메루루의 말대로 의자 등받이 쪽에 스위치가 있었다. 자세한 건 모르겠지만 이걸 누르면 전기가 흐르는 방식이겠지? アリサちゃん、髪や服が湿ってる。どうしてだろう。 그 물론 적셔준다 카던데 빨리 죽으라고? 僕らはアリサちゃんを見ても死因がはっきりわかるわけじゃないけど、やっぱり電気椅子の電流が死因なのかな。マサ、これ 왜? 얼굴 무늬가 왜? やけど。それに魔女化が進んでいるみたいです。 자기 힘으로 화상을 입지 않아. 지가 입힌 화상이 아니야. まるで慣れ果てみたいだ。 얼굴. 시체의 발밑을 중심으로 부근에 유리 조각이 있다. これは一体何だろう。 유리 조각? 변기 의자 유리 소진 없는데? 시선은 아래를 향하자 아리사의 발밑에서 유리 조각이 섞인 다른 투명한 조각이 これっ 발견됐다. てローかな。 빌라? 本当ですね。使用済みのろうそくのかけらでしょうか。アリサちゃんが使ったのかな。 빌라. 붉은 アリ 양초네. サちゃんの周辺一通りは見たと思うけど、アリサちゃんはどうして処刑台で。 야 조사 개빨리 끝난다. 걸리는 점이 있었기에 에마는 창대 부분을 스마트폰으로 찍었다. これまで僕らは何度か処刑を見てきた。誰かが処刑されるとき、もともとある台座が地下に降りて、違う処刑台が地下からせり上がってきた。仕組みがはっきりわかるわけじゃないけど、機械仕掛けだよね。 전기로 작동하나 봐. 촬영 때 톱니바퀴 돌아가는 불쾌한 소리. アリサちゃんをこんな目に遭わせた犯人がいるなら許されない。エマさん、大丈夫ですか？ 왜 나 방금 말로 같았어? 大丈夫。僕は他の場所に捜査に行くよ。 없어. わかりました。無理はしないでくださいね。うん。ありがとう、メルルちゃん。 에마는 재판소를 나섰다. 야 저장 3개가 말이 되나 너그 진짜. 아니 갈수록 적어져. 증거 좀 볼까? 감옥 설계도 촛불. 시체 현장 근처에 남겨진 촛불이다. 사용된 흔적이 있다. 변기 의자, 처형기구, 등판에 2개 스위치, 앉은 사람 구속, 유리 조각, 발밑에 있던 깨진 유리 조각. 꽤 먼 곳까지 흩어져 있고 몇 메다 떨어진 곳에도 있다. 지하 냉동실. 처형된 시체나 마녀화된 소녀가 동결형에 처해져 보관되는 장소. 조작판. 지하에 있는 조작판. 처형된 조작이 가능. 지하 시설의 문 개폐 등도 할 수 있는 듯 하나 자세한 건 몰라. 처형대. 전기 의자가 설치되어 있다. 아리사의 시체. 법원의 처형대 위 전기 의자에 앉은 상태로 발견. 얼굴에 나비 모양 화상 자국이 남아있다? 나비 모양? 또한 곳곳에 마녀와의 징으로 보이는 육체의 변형이 있다. 머리카락과 옷이 젖어 있다. 나비 모양의 화상 자국이라고? 피 아니야? 나비 모양은 피일 텐데.
일단은 재판은 한꺼번에 몰아서 할게요. 이거 중간에 끊어서 하니까는 기억이 안 나. 그리고 누가 범인인지 모르겠는데 이제부터 누가 진짜 지금부터는 누가 범인으로 찍혀도 진짜 존나 충격적일 것 같아. 모르겠네 이것도. 뭐 일단은 여기까지 하도록 하고요. 내일은 우리 몰루 메인 스토리가 있기 때문에 몰루 하고 수요일날 와서 이거 재판 아마 끝까지 다 할 수 있을 것 같아요. 4화 재판 끝내도록 하겠습니다. 나 근데 노래 좋다. 오케이, 그러면 오늘은 조금 일찍이지만 여기까지 하도록 하고요. 집 정리 좀 해야 되겠다. 여기까지 하도록 하고요. 내일 와서 우리 몰루 스토리 보도록 하겠습니다. 그러면 모두 수고하셨고요. 저는 이만 들어가 보도록 할게요. 모두 수고하셨습니다.